아, 이분은 어떻게 이런 표정을. 아, 이게 뭐야. 이걸 내가 어떻게 해. 응? 예. 자, 우리 인간은 누구나 이름을 갖고 있는데요. 근데 동명이인도 있고 해가지고 이 사람인 저 사람인지 알 수 있는 것도 아니고, 그래서 이름만으로는 정확하게 구분할 수가 없기 때문에 또 목적에 따라서 여러 가지 코드를 부여하는 경우가 있습니다. 저 같은 경우에도 국가에서 부여해준 주민등록번호도 있고요. 그리고 학교 다닐 때는 학번, 군대 있을 때는 군번. 참 제가 이 품목평가분류원에 오래 근무하다 보니까 이게 재채기도 HS, 군대에서는 군번, 저희 회사 입사에서는 이제 4번도 부여받았는데요. 이런 것처럼 여러 국가에서 거래되는 물품에 대해서도 이름만 가지고는 그 수많은 물품을 제대로 품목을 분류할 수가 없기 때문에 어떤 숫자로 표시된 코드로 분류를 하고 있습니다. 이게 바로 무엇이냐? HS 코드입니다. 이 HS 코드는 전 세계적으로 6단위, 하나, 둘, 셋, 넷, 다섯, 여섯 자리가 공통으로 사용되고요. 그 나머지 부분들을 각 국가별로 자율적으로 사용하고 있는데요. 우리나라의 경우에는 이 HS 코드를 전 세계에 사용된 6자리에다가 우리나라에서 4자리를 추가적으로 만들어서 전체적으로 10자리를 운영하고 있습니다. 이게 바로 무엇이냐? HSK. 따라해 보시죠. HSK입니다. 괜찮은가요? 근데 우리 HS가 없으면 과연 그러면 어떻게 될 것이냐, 과연 얼마나 불편할 것이냐에 대해서 한번, 저희 요즘에 그래도 공적 마스크가 많이 배포가 돼서 좀 낫지만, 그래도 코로나19 예방을 위해서 꼭 필요한 이 마스크를 예를 들어서 한번 말씀을 드리겠습니다. 이 마스크, 지금 만약에 너무 필요해서 외국에서 수입을 해야 된다, 급하게 수입을 해야 된다 했을 때 HS가 없다면은 결국은 이 마스크의 이름인 마스크로 수입 신고를 해야 되는데요. 그러면 마스크, 과연 이 마스크라고 했을 때 그 마스크가 무엇인지, 과연 우리가 사용하는 필요한 이 코로나19 예방을 위한 방진용 마스크일 수도 있고요. 예. 저도 어제 사용했는데요. 방송을 하거나 이렇게 할 때 좀 더 뽀송뽀송하고 이뻐지게 하기 위해서 사용하는 이 마스크 팩이 있을 수도 있고요. 그리고 우리나라 주요 수출 물품인 저희 반도체 생산에 사용되는 블랭크 마스크가 있을 수 있습니다. 이렇게 품명으로 마스크를 이제 한정하다 보면은 구분이 쉽지 않아요. 그렇다 보니까 HS를 사용하게 되는데요. 만약에 이 방진용 마스크는 섬유 제품이 분류되는 6307, 90에 9005에 분류가 되고요. 이 부직포로 만든 이 화장액이 듬뿍 든 우리 피부를 뽀송뽀송하게 해주는 이 마스크팩은 그 화장용품이 분류되는 3307에 90에 4005에 분류가 됩니다. 3307, 90에 4005 밑에 내려가고 있죠. 그리고 우리 반도체 제조를 위한 감광액이 다 도포된 블랭크 마스크의 경우에는 사진 인화용 제품이 분류되는 이 3701에 99에 1000번 이쪽으로 분류가 됩니다. S를 이용하면은 이렇게 쉽게 정확하게 구분을 할 수 있기 때문에 우리 무역에 있어서는 이 HS는 필수적인 부분이다라고 할 수 있겠습니다. 그런데 이게 제 말을 들어도 사실 이게 무슨 말인지 잘 모르시는 분도 많을 거예요. 사실 HS가 워낙 복잡하기 때문에, HS가 상당히 복잡하기 때문에 저희가 좀 더 쉬운 이해를 돕기 위해서 품목 분류에 대한 웹툰을 만들었습니다. 바로 쉽게 보는 품목 분류인데요. 저희 네이버나 다음이나 구글 같은 검색창에서 이 쉽게 보는 품목 분류만 검색하시면 정말, 여기 나오고 있나요? 여기 정말 재밌는 웹툰, 되게 쉽게 볼 수 있는 웹툰을 저희보다 훨씬 더 재밌는 웹툰을 감상하실 수 있으니까
많이 검색해 주시면 좋을 것 같습니다. 어떻게 어렵긴 하지만 어떻게 조금 HS, 우리 HS가 이해가 되셨는지 궁금합니다. 여하튼 이것만 기억해 주세요. HS, 이게 낫나요? 이게 낫나요? 그냥 그냥 마음대로 장면도 나갈 수 있습니다. 따라서 감사합니다. 아, 잠깐만요. 이렇게 하면 안 돼. 한 번만 읽어보고 갈게요. 감사합니다.